ฮัลโหลอารมณ์แม่มิงลาวาชิมันนี่อะแล็ปท็อปเนี่ยไล่ล้วนน่ะล้วนซะไม่ใช่หรอกไอ้ไอ้ไกลไม่จ้ะเหรอโฟนเนี่ยไปเปลี่ยนมีล้วนไล่ป่ะเออชิมิกเนี่ยอารมณ์นี่ก้องจำมาชิจาบายล่ะสิฉันตากูจำมาจาบายล่ะสิฉันตากูจำมาจาบาสิลูสุดอมเมตตาพุทธะไล่ไปเนาะตะนี่ตะนี่อลุดิลุบิ๊ดเป็นแม่นี่จาบิล่ะလုံးလုံးရတာရောအစဉ်ပြေးကြရဲ့လားဒီလိုပဲเนาะအလုပ်ဝါကြီးကလည်းလောက်ကိုင်းဆောင်ရဲကြရတာတွေကလည်းတကယ်ကြတော့ဟိုအစဉ်ပြေးချုံးမွေတယ်ဆိုတာကတော့တကယ်ကြတော့မရှိဘူးเนาะအဲ့တော့ဟိုဂျုံတွေးနေရတဲ့တနေ့တာဂျုံတွေးနေရတဲ့ဘယ်လိုပြောရမလဲအကျုံတွေ့နေရတဲ့အခြေအနေတွေကိုဟိုအခြေအနေတွေကိုเนาะတနေ့တနေ့အကျုံတွေ့ရတဲ့အခြေအနေချင်းကလည်းမတူဘူးပေါ့เนาะမနေ့ကအခြေအနေနဲ့ဒီနေ့အခြေအနေနဲ့တော့မတူဘူးပေါ့အဲ့တော့အခြေအနေတွေမတူကြတဲ့အခါကျတော့မဖြစ်ပေါ်လာတဲ့အခြေအနေကိုဝဲကိုကအကောင်ဆုံးရင်ဆိုင်ဖြေရှင်းကြရတာပေါ့เนาะအဲ့ဒီလိုပဲဟိုရင်ဆိုင်ကြော်လွှားကြရတာပဲပေါ့အာဟိုတနေ့တနေ့တကယ်တော့ကဲကျတော့လေလောက်ကန်ဆောင်ရရတာဖက်ဖက်မောလို့ဆိုပါဘူးနော်မလွယ်ဘူးပေါ့နော်တနေ့တနေ့ကိုကြော်ဖြတ်ရတာကိုမလွယ်ဘူးပေါ့တကယ်ကြာနော်လောက်ကန်ဆောင်ရရတာအဆင်ပြေတာရှိတယ်အဆင်မပြေတာရှိတယ်အာနော်ဟိုစိတ်တိုင်းကြာတာရှိတယ်နော်ကိုစိတ်တိုင်းမကြာတာတွေလည်းရှိတယ်ပေါ့နော်ဒေါသထွက်ရတာမျိုးလည်းရှိတယ်အဲစိတ်ကြည်နူရတာတွေလည်းရှိတာပေါ့နော်အခြေအနေတွေကမျိုးပဲပေါ့အခြေအနေတွေမျိုးတွေမှာမှအဲ့ဒီအခြေအနေတွေပေါ့နော်အခြေအနေတွေကိုကျမတို့ကအကောင်းဆုံးပဲအာရင်ဆိုင်ပြီးတော့မှပဲအဲဟိုရင်ဆိုင်ပြီးတော့ပဲဟိုတုံ့ပြန်လိုက်ကြတယ်ပေါ့နော်ဖြည့်ရှင်းလိုက်ကြတယ်ပေါ့အဲတခါလေးကြတော့လေကိုယ့်ရဲ့တဏှာလေးကအစဉ်ပြေချုံးမွေးပြီးတော့ဖြတ်တန်းနိုင်ခဲ့တယ်ဆိုလို့ရှိရင်ဒါကိုဂုံယူဝမ်းမြောက်ရမှာပေါ့လေတကယ်ကြတော့ဟိုတနေ့တာတနေ့ကိုအကောင်းဆုံးဖြတ်ကျော်နိုင်ဖို့ဆိုတာလည်းမလွယ်ဘူးเนาะတကယ်ကြတော့ဟိုတကယ်ကိုပဲစိတ်ဓာတ်ခံလာပြီးတော့ဟိုเนาะဘာပဲကိစ္စမဆိုဘယ်လိုအခြေအနေမျိုးကိုမဆိုအကောင်းဆုံးရင်ဆိုင်ဖြည့်ရှင်းရတဲ့เนาะရင်ဆိုင်နိုင်တဲ့တတိမျိုးရှိမှတာလင်းတကယ်ကြတော့ဟိုတနေ့တာတနေ့ကိုအကောင်းဆုံးကြောဖြတ်နိုင်တာပေါ့နော်အဲတော့အခြေအနေတိုင်းအဓိကတော့ကျွန်မထင်တယ်အခြေအနေဘယ်လိုအခြေအနေမျိုးပဲလာကိုကဟိုကောင်းတဲ့အခြေအနေမျိုးဖြစ်ဖြစ်เนาะကိုမမျောလင့်ထားတဲ့အခြေအနေမျိုးပဲဖြစ်ဖြစ်အဓိကတော့ဘယ်လိုအခြေအနေမျိုးပဲလာအာကျမထင်တယ်အဓိကကတော့ဟိုကျမတို့အဲ့ဒီအခြေအနေတွေကိုတုံ့ပြန်လိုက်တဲ့ကိုယ့်ရဲ့အဲတတိပေါ့ဆိုင်းရင်တတိပေါ်မှာပဲမူတည်လိမ့်မယ်ထင်တယ်ပေါ့နော်အဲ့တော့ဗာရဲ့ဖြည်းဖြည်းကျွန်တော်ကအဲဘလို့ခက်ခဲမျိုးပဲဘလို့အခြေအနေမျိုးပဲရှိအာမရှောင်လွဲပဲနဲ့ပေါ့နော်ကိုယ်လုံးစရာရှိတာကိုအကောင်းဆုံးရင်ဆိုင်ဖြည့်ရှင်းမယ်ရင်ဆိုင်ကြော်လွားမယ်ဆိုတော့အဲစိတ်ဓာတ်မျိုးမွေးထားမှာပေါ့နော်အဲ့ဒါမှလည်းပဲတနေ့တာကိုဘယ်လိုပြောမလဲဟိုကောင်းကောင်းကြော်ဖြတ်ဖြစ်မှာပေါ့လေအဲဒီနေ့တိုင်းလည်းဤပဲနေပြီးတော့လဲအဲထားပါတော့နော်ပြဿနာကိုမဖြေရှင်းမဲနဲ့အဲဒီတိုင်းပဲညှော်ပြီးတော့နေလိုက်ရင်လည်းရတာပါပဲဒါပေမဲ့လို့တနေ့တာကိုအကောင်းဆုံးကြော်ဖြတ်မှုမှာကြာအားနေသွားတာပေါ့နော်အဲကြောင့်ကျွန်တော်တနေ့တာတနေ့ကိုဟိုအကောင်းဆုံးဘာနော်ကိုစမ်းညံစမ်းရှိသေးပါအကောင်းဆုံးဖြည့်ရှင်းမယ်အကောင်းဆုံးရင်ဆိုင်ပြီးတော့မှသွားတယ်ဆိုလို့ရှိရင်တော့ဒါတနေ့တာ
กูเล่นนั่นเดเล่าอย่างกูกูว่ากูชิจูอามาบ่เนาะตอนนี้เราอ่ะกางส่งลูกกันสามีนั่นบ้านล่าสุดเลยคอมพิวหมู่ว่ากูคอมพิวอามาบ่เนาะกูชิจูอามาบ่เนาะเราเรื่องนู้นเรื่องนี้เว้ยจังหวะเรากูอามุยอามาบ่อาเทียนพี่เราเว้ยบอกว่าเยสิงคอมูรีกูยินสั่งใจอามาบ่เนาะดีกันเองกูกางส่งพี่จอนนั่งเก็บสูรุ่ยกูว่ากูไว้วันยาวเลยป่ะเนาะกูยังวันยาวเลยป่ะกูเซลิบเรย์ลัวมาป่ะเนาะกูดีกันเองกางส่งยินสั่งพี่ชินนั่งเก็บลาสบิวมากูอาบียามาป่ะเนาะกูวิวมาป่ะเนาะอันที่ลุงนั่งบุเล่ไปจะมาวันนี้เจนเนี่ยมีกูมิมิกูมิมิวเนาะกางส่งคุณอาตีพี่เดียนี่อามาพี่เดียวอะไรมาเลยเว้ยจังหวะเราไม่ได้เพียงได้กูจังหวะเราเก่าตรงยินสันยินสันจบเพียงไหนมาบ่เนาะไอ้ตัวนี้จะมาก็รอตัวเองบ่เนาะตัวยงตัวยงสูรุ่ยจังหวะก็บลูกี้สามีผมสูจังหวะก็ช่างเลยเลยจะไม่ใช่บ่ลาลาจันลาบ้านลาลาดาวเนี่ยสูเลยสักลงตรงเนี่ยวะเนาะบ้านลาลาดาวเนี่ยพันเลยติดต่อน้ำเลยว่าชอบกายละไอ้ตัวมีวะเนาะไอ้ตัวมีพี่เอาเนี่ยวะเนาะเบกิสามีลาลาเบกิมีนิวเอลาลาง่ะกางส่งพี่ชิมเองกางส่งชิมสายเองสูเลยสิ่งที่มีวะมือไรกับวะเนาะไอ้อาจารย์มันรู้สิ่งนี้เลยขนาดเป้ลูกเสียชีวะขนาดเวสิ่งเนี่ยเปียกลูกเสียชีวะกูประมาณนั้นเสร็จลูกเลยจ้ะก่อนเนาะอันนี้ก็ว่าอาจารย์ชิมิสุรุเลยตอนนี้ยาวันเนาะเป็นแม่ดีพิเศษจีนูเกียดีพิเศษวันเนาะเป็นแม่เกียดชีนีรีสิเป็นแม่เกียดชีนีรีวันเนาะตอนนี้ยาแล้วกูต้องทำแม่ส่วนสิเปียกส่วนจีนูเกียดชีนีมือรีสิเนี่ยไปกูกูยังว่าไม่เอามาปนกูงาตัววาลาปนกูชิมุนสกาสุวามาปนทีนี้ก็ต้องลงนั่งเกเรปนเอลมามหัศจรรย์ไงทีนี้ลูกอะไรเด็กกูว่าเรากูจะกูจะยังจะชิดอยู่ลูกอะไรเด็กปนทายไม่รู้ลูกอะไรที่ชินี่เกเรปัญหาเรื่องที่ตัวเด็กชอบชิจอลชอบเรื่องที่ตัวเด็กแค่เรื่องที่ตัวเด็กว่ามาปนสุขันที่เด็กปนเอลามีเรื่องปนกูมีอะไรแล้วกูยาละก้าอาปูยาละก้าก็ต้องมาพิเคบุสุยดามาจะมาบอกกูงาลูกงากูจะยังจะชิดอยู่ลูกเขยบ้านลาสุบิโอกูสลีบเรย์ลัวมาบ่เนาะชิมุนสกาสุวามาบอกกูดิไอ้ราสุลุชินอ๋อดิมันเป็นอะไรมาเลยมันเป็นสุลุชินงาชินีดิกูกางซงดีเทปูบิโอกางซงพี่ชิมแบบกูยังลงงานสั่งลูกงานสั่งยังไม่ชินีดิกูกางซงกูสั่งยังจะชิดจูซามะสุลุสิจามิโอบ่เนาะไอ้เรื่องมันคงอามิโอเทปิโอเวชมาลัวตอนนี้เราเรื่องจบพิจารณามาพิจารณาเนาะไอ้เรื่องจบพิจารณาสุนอ่ะท่านนี่ท่านกางซงนี่เว้ยพี่ลามเองมีเรื่องยงจีบาลเลยปะเนาะมีเรื่องนาทียงจีเอลูกพี่ว่ามาปะเนาะไอ้ตัวลูกเองจะมาเลยไอ้ตัวลูกนี่เรื่องเนี่ยจบพี่เด็กปะเนาะสิ่งนี้เลยจะมาขนาดเองงูจีงูปลายเดียงูเสียชีงูปลายเดียปะเนาะทำไมเลยจะมาก็ตะคุบสูรุ่ยไปลูกพี่ว่ามาเลยสิ่งแค้นซาลเลยปะเนาะแต่ขาดเลยส่วนนี้อ่ะแม่ตายสิ่งที่เราได้ขาดจะเราชิมบัชชีเอาเนี่ยมีอะไรพิเศษกว่าเนาะแต่แม่ก็จำชีวิตมากก็คือพี่ออมเลยที่อาตบอลลี่เนี่ยเลยพี่ออมยังต้องตัดได้ปะเนาะกูพี่ออมต้องตัดได้ชีนี่พี่ออมต้องตัดได้ปะเนาะซาร์รีเฟลชันลูกเดียร์จริงจริงจะมาชีเลยขาดจะเราจะมาสิ่งนี้เลยขนาดโตตาโตเลยขนาดพี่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 ตัวอะไรวะเนาะกูเว้ยพี่พี่พี่นี่ติงอาบีพี่พี่เว้ยกูเว้ยพี่พี่อาพี่อะไรวะเนาะไอ้ตัวนี้เนี่ยเว้ยนี่สิงกูอ่างนี่สิงนี่ด้านกูอ่างนี่สิงนี่ด้านเชียงด้านกูอ่างตรงจบพี่ไปเลยวะเนาะทีนี้ผมพาพี่พี่จริงเลยสุดที่ผมให้ทำโอเคนี่เองวะเนาะสักลงสาธารณีดูจะมาพัฒน์ไปอยู่พิพิธภัณฑ์เนี่ยปะเนาะจะมาดูเรื่องตีเรื่องเนี่ยบางสิ่งพิพิธภัณฑ์มาปะเนาะที่ไม่สรุปว่าเลยไปตีพิธารีเลยพิมาปะเนาะ
ตีวีดาริเลยพี่กำพี่นายเนี่ยได้ไหมเรามาตีตีได้ดูดิจ้ะเลยน้าท้องยังเนี่ยบ่เนาะคงอาสิคงอาลีบ่เนาะสิเรียกคงอาลีพี่พี่ยาชีบาซีโรสุกี้จะมาเลยเปลี่ยนพี่ยอมยาวยาจิ้มพี่ป่าเลยตัวบาเบลเลยส่วนอะไรมาแค่นี้บ่เนาะตัวบาเบลเลยส่วนตัวดีบ่กูอยากตัวต่อตอบสิวะเนาะตัวดีว่า positive พี่ positive ตอบเนาะ positive ตอบส่วนพี่รู้ว่าสั่งเนี่ยตัวดีบ่อภิวสังเนี่ยอธิวีจะมารู้มาชี้ชัดเองเลยวะเนาะอภิวสังเนี่ยอธิวีอธิวีมายอมสู้กังกังอธิวีดาวพี่เจน่าวะเนาะกังกังอธิวีกังกังอธิวีสุดาโอ้อธิวีจีอธิวีข้าเนี่ยนะพ่อผมย้ายอธิวีข้านามาหัวเนาะโอ้กังมันเนี่ยชิวจังวันเนี่ยอภิวสังเนี่ยเนาะโอ้ยังเล่ากังเนี่ยทุลาจีอธิวีมีบ่เออลุงนี่บ่เนาะ positive top ซะอภิวทบองส่งเนี่ยอธิรีบ่เออลุงอภิวทบองส่งเนี่ยอธิรีกูด้วยบาเนี่ยโหตะคู่คู่ส่วนจังว่าอ้าโหอุปมาบ่โหเบ้เกษาไม่สู้ไม่ชี้ดาซะพี่แล้วด้วยดาမျိုးจม้ารู้จม้าอนิเนี่ยสู้ตึกบีไม่ด้วยโหตะชู่จ้ะแล้วเออลุงนี่บ่โหกูอ่ะดีลูกกูลูกชินเนี่ยบ่ดีมาด่าไม่ชีวะโหซ่าไม่ชีวะกูมาก็บ่ไม่ผิดกูบ่ดีโดมลูกกูด้วยกะกูมาก็บ่ไม่จ้วงจินกูบ่สัตว์ทะเพมเนาะโหเนเกทีฟตอกก็ยังลาดาบ่เอ๊ะไอ้ตัวนี้ไม่รู้สิจินกูบ่เปล่าเกินน่ะกูมาบ่ชีเลยสู่ดาโหยังด้วยมาบ่อู้มาบ่เนาะอลุตะคูลงมั้ยสู่ละสิงกูมาอ้าตาจิตดีบ่ได้สิเอ๊ะโหชิโหกูบ่ก้าวซงลงไหนมั้ยเลยสู่ละชูจองมาเนี่ยบ่ด้วยมาบ่เนาะအတွေးတွေမှန်ဖို့လိုတာပေါ့ကျွန်တော်အပြုသဘောဆောင်တဲ့အတွေးတွေတွေးမှသာတော့အဲငါလုံနိုင်မှာပါပေါ့အဲအဲ့ဒါမျိုးပေါ့အဲငါမှဒီလိုမျိုးအရေးချင်းနေရှိပါလားငါမှဒီလိုကောင်းမွန်တဲ့စိတ်ဓာတ်လေးရှိပါလားအဲဥပမာပေါ့နော်အဲ့လိုမျိုးအဲငါကဟိုတခြားသူတွေနဲ့စကားပြောတဲ့ခါမှာအဲဟိုစကားပြောကောင်းနေပေါ့ social skill ကောင်းနေပေါ့အဲဒါအဲ့လိုမျိုးပေါ့ဒါမှမဟုတ်ရှင်လည်းငါပေါ့ဟိုစုပေါင်းဆောင်ရွက်တဲ့နေရာမှာဝိုင်းဝန်းပူးပေါင်းဆောင်ရွက်တဲ့နေရာမှာအားတားတယ်ပေါ့အဲ့လိုမျိုးပေါ့กูกูๆที่โพซิทีฟตอบอ่ะอยู่ทบอส่องเนี่ยอดุ้ยดิจม้าเราด้วยทาบ่รู้เลยป่ะเนาะไอ้เหล่านี้อยู่ทบอส่องเนี่ยอดุ้ยดิเว้ยด้วยนี่บ่รู้เลยป่ะอยู่ทบอส่องเนี่ยอดุ้ยดิเว้ยด้วยนี่เลยสรเอาเนกาทีฟตอไม่ด้วยหรอกล่ะเราไม่เข้าป่าวจม้าเราเนกาทีฟตอจองกูโหชื่อเสร็จลงมาลูกดีมาจ้ะเราเนเน่หน่องนี้နိုင်อ่ะป่ะเนาะไอ้จองจม้าเราอ่ะเนกาทีฟตอโตตึกพี่รอไม่ด้วยเว้ยเนี่ยอตันไหนซงอตันไหนซงมาเนาะไม่ด้วยไม่ด้วยเว้ยတော့หนีလို့ไม่อยากหรอกตะเกเรจ้ะนะเกติตอก็เลยวินาเว้ยเนาะบายพอลูซูราก็โหโหบลูပြောมั้ยแหละต้วยซูอต้วยเนี่ยอกงต้วยเน่เฉ่ดาบ่เนาะอสงต้วยดอดาก้าวหน้านี่แหละต้วยดาเว้ยซูดานี่แหละต้วยเลยบ่เนาะแล้วก็จ้ะเราโหโหบลูပြောมั้ยแหละลูเนี่ยตาขันษายะเรโตตาดอดาถั่วยะเรโตဟိုတားစိတ်မြင်ရတယ်လို့ဆိုတာဟုတ်ဘယ်လိုပြောမလဲဟိုတားရဲ့အတွေးနေချက်နေလို့ဒါနေတကယ်တမ်းအဲ့လိုတွေခံစားနေရနော်ဟိုဒီဟိုလက်ရှိပြစ္ဆုတ်ပံကိုပဲဟိုဟိုရှိတဲ့လက်ရှိပြစ္ဆုတ်ပံတက်တဲ့ကိုပဲကြည့်ပြီးရောဟိုပြောကြဆိုကြလောက်ကြခိုင်းကြမယ်ဆိုတော့အဲ့လောက်ကြီးမခံစားရတော့ဘူးမဖြစ်တော့ဘူးထင်တယ်ဘာလို့ဆိုကျွန်တော်တို့အတွေးတွေနေချဲ့နေလို့ဒါလေဟိုအတိတ်ကအကြောင်းတွေတွေးလိုက်ဒီအနာဂတ်အတွေးတွေတွေးလိုက်အဲဘယ်တော့မှဘသူကပြစ်ချက်တွေဘယ်လိုလုပ်ခဲ့တာဘာညာအဲအဲ့လိုမျိုးပေါ့နော်မကောင်းတဲ့အတွေးတွေများနေလို့ဒါလေကျွန်တော်တို့တကယ်တကယ်ကျတော့ခံစားနေကြရပါဘူးနော်ခုအတွေးရပဲကိုယ့်အကိုတတ်တာပါလို့အဲ့ဒါကြောင့်ကျွန်တော်တို့ကဟို negative thought တွေကိုတိတ်မသွေးပဲနဲ့တိတ်မတွေးပဲနဲ့ဆိုမတွေးပဲနေနိုင်အောင်ကြိုးစားရမှာပေါ့နော်အလေးချင်လုပ်ရမှာပေါ့အဲ့တော့ positive top တွေပဲတွေးရမှာပေါ့အပြူဘောဆောင်တဲ့အတွေးတွေပဲတွေးတဲ့ဘာဆောင်တော့ဆိုတော့မင်းရဲ့အတွေးတွေကဘာဖြစ်လာလဲဆိုတော့မင်းရဲ့စကလုံးတွေဖြစ်လာလို့အဲအခုဆိုလို့ချင်းဒါကျမအဲဒီလိုလေးပြောတယ်ပေါ့ပြောတယ်ဆိုတာကဟိုကျမရဲ့အတွေးမှာじゃဘယ်လိုရှိနေလဲဆိုတော့ဟိုကျမတည်တဲ့အတီလေးတွေနဲ့เนาะအတီဟိုအတီလေးတွေနဲ့ကျမဖြတ်ကျော်ခဲ့ရတယ်အဲဘဝအခြေအနေလေးတွေနဲ့